พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบไหว้สาคารวะ ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมืองเจียงใหม่ เป๋นต้นเป๋นประธาน ครูบาอาจ๋ารย์พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุวัดพระธาตุเจ้าดอยสุเตพ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาตี้ได้ติดต๋าม ตางหน้าจอเฟซบุ๊กไลฟ์ ของวัดวังสิงห์คำ สถานีมรดกธรรมวัดวังสิงห์คำก็ดี ของตาง 104 ธรรมะคลายเครียด ว่าของวัดฝายหิน และของญาติโยมศรัทธานาบุญ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ก็ได้กดแชร์ กดไลก์ หื้อก๋ำลังใจ๋ ตางหน้าจอตวย ขอกราบขอบพระคุณและขออนุโมทนา กับทุกท่านตวย ปะกั๋นวันนี้ก็เป๋นวันมหาอุโบสถศีล เป๋นวันพระ เป๋นวันศีลใหญ่ เป๋นวันสำคัญในตางพระพุทธศาสนาและของตางล้านนาเฮาตวย วันนี้เป๋นวันพระใหญ่ เป๋นวันตี้ญาติโยมศรัทธาได้มาทำบุญสุนตาน ตานขันข้าวขันน้ำ ตานข้าวใหม่ ตานข้าวหลามข้าวจี่ ตานข้าวโล้นบาตร ตานข้าวดอย นี่ ตลอดจ๋นหลายวัดก็มีก๋านเผาหลัวหิงพระเจ้า อันเป๋นประเพณีตี้ได้ปฏิบัติมาโดยเฉพาะตางล้านนาตางภาคเหนือเฮานี้ เป๋นประเพณีตี้มีมาแต่โบราณ แต่หลายวัดก็เริ่มจะหายไป บางวัดก็ยังมีอยู่ บางวัดก็ปรับไปต๋ามกาลเวลา กู้เตื้อนี้ตี้มันโล่ง ตี้มันกว้าง ก๋างขวางวัดก็เป๋นกระทราย สะดวกสบายในก๋านตี้จะจัดเตรียมไม้หลัวหิงพระเจ้า ก่อนนี้เปิ้นก็ศรัทธานาบุญ ใก้จะเดือน 4 เปิ้นก็จะประกาศหื้อศรัทธาไปเซาะเอามาคนดุ้นสองดุ้น คนอันสองอัน หรือเต้าอายุ ใหญ่พ่องน้อยพ่อง เอามากองจุ่มนุมรวมกั๋น เจ๊ามาตี 4 ตี 5 ตุ๊เจ้าเปิ้นก็จุดก็เผา โดยมีขันดอกไม้ อังคาราธนาสารูปพุทธเจ้า เอามาก่อ เอามา เปิ้นฮ้องว่านิมนต์ เปิ้นมาผิงไฟ เพราะเป๋นคติความเจื้อของล้านนาเฮาตวย ของพุทธศาสนิกชนเฮา ก็มีความเจื้อว่า โอ้ หน้าหนาว คนก็หนาว พระเจ้าก็คงจะหนาว ก็เลยหาหลัว หาฟืนมา มาก่อมาสุม ก็ได้หลายคน พระเจ้าก็ได้หิง คนมาทำบุญวัด ทำบุญตักบาตรก็ได้หิง อันนี้เป๋นต้น อันนี้เป๋นวันประเพณีตี้เฮาได้ปฏิบัติกั๋นมาโดยตลอด วันนี้เป๋นวันพระวันศีลใหญ่ วันพระวันศีลหลวง 15 ค่ำ วันมหาอุโบสถศีล ก็เป๋นประจ๋ำตางรายก๋านเฮา ถ้าวันพระวันศีล ตุ๊ลุงก็จะนำปาญาติโยมศรัทธานาบุญได้ปากั๋นเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า เข้าเฝ้าพุทธเจ้าด้วยก๋านไหว้พระนบธรรมกั๋น ก่อนตี้จะได้ฟังสาระ ฟังน้ำฟังธรรมกั๋น ฉะนั้นโอกาสบัดนี้ ก็ขอเจิญจวนญาติโยมศรัทธาตี้ได้ฮับฟังกั๋นตางบ้านก็ดี ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ก็ดีเนาะ เฮาจะได้น้อมจิตน้อมใจ๋ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด เข้าเฝ้าพระพุทธเจ้าก่อน แล้วก็ในส่วนของญาติโยมก็จะได้สมาทานศีล ฮับศีล ข้อวัตรปฏิบัติกั๋นต่อไป ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้นำปาทุกท่านเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ในโอกาสวันพระวันศีลวันนี้ ต๋อนนี้ไปในส่วนของป้อออกแม่ออกศรัทธานาบุญเน่อ ตี้ได้ตระเตรียมดอกไม้ธูปเทียน เฮาก็ได้ยื่นโยงดอกไม้ธูปเทียน ต๋อนนี้ไปก็ตั้งอกตั้งใจ๋สมาทานศีล ข้อวัตรปฏิบัติของมวลมนุษยชาติ เปื้อความผาสุกร่มเย็น ในก๋านอยู่ร่วมกั๋นในสังคม โดยก๋านมีศีล อันเป๋นข้อวัตรปฏิบัติ ฮักษากายวาจ๋าใจ๋ต่อไป ณ โอกาสบัดนี้เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ได้ไหว้พระ เข้าเฝ้าพระผู้มีพระภาคเจ้า พระธรรมเจ้า พระสังฆเจ้า ได้สมาทานศีล เป๋นตี้ปริปูรณังไป วันนี้เป๋นวันศีลใหญ่ศีลหลวงเน่อ ดังตี้ได้บอกไป หลายท่านหลายคนก็อาจจะตื่นกั๋นมาแต่เจ๊า เตรียมสำรับกับข้าว นึ่งข้าวเป่าไฟ อุ่นข้าวอุ่นแก๋ง ดอกไม้ธูปเตียนเสร็จก็ไปวัด หลายท่านก็อาจจะก่ำลังไป หลายท่านก็ไปบ่ได้ หื้อลูกหื้อหลานไป ก็ขอคุณศีลคุณธรรม คุณพระคุณเจ้าปกห่มทุกท่านเน่อ หื้อได้อยู่เย็นเป๋นสุข วันนี้อย่างตี้ได้บอกไป ประเพณีอันสำคัญของล้านนาเฮา อันมีก๋านตานข้าวล้นบาตร หล่อข้าวล้นบาตร อันมีก๋านตานข้าวดอย หรือมันฮ้องไปได้ต่างๆ บางพ่องพวกเฮาตานข้าวดอย ตานดอยข้าว ข้าวดอย ข้าวล้นบาตร ตานข้าวหลามข้าวจี่ เผาหลัวหิงพระเจ้า อย่างตี้ตุ๊ลุงบอกไปตะกี้ หลายตี้ หลายวัด หลายวา ก็ยังคงฮักษาจารีตฮีตฮอย ประเพณีอันดีงามนี้ไว้อยู่ หลายวัดหลายวาก็หายไป วัฒนธรรมประเพณีหายไปก็มี อันนี้ก็แล้วแต่ เปิ้นฮ้องว่ามันเป๋นไปต๋ามสภาวะก๋ารณ์ เป๋นไปต๋ามสถานก๋ารณ์ต่างๆ ยิ่งปัจจุบันสมัยนี้ก็โรคภัยไข้เจ็บก็ยังคงหนักอยู่ ยังมีระบาดกั๋นทั่วอยู่ จาวบ้านจาวจองบางท่านก็กั๋ว จะใดก็ต๋ามญาติโยมตังหลาย เฮาต้องทำตั๋วทำก๋ายทำใจ๋หื้ออยู่กับมันหื้อได้ กั๋วลำก็บ่ดี บ่กั๋วลำก็บ่ได้ เพราะนั้นก็ปรับตั๋วเฮาเข้ากับโลก โดยก๋านตี้ดูแล เวลาไปหั้นไปนี่ เปิ้นหื้อสวมใส่หน้ากาก เฮาก็สวมใส่ไป หมั่นตรวจตรา ล้างมือ ล้างเจล ปฏิบัติตั๋วของใผของมันเน่อ ของจาอี้มันจ้วยกั๋นบ่ได้ เพียงแต่บอกได้ ครั้นว่าเฮาปฏิบัติเต๋มตี้ กาดก็บ่ตก ก็ยังมาติดอยู่ อันนั้นก็มันเป๋นโรคกรรม อย่างเปิ้นว่า กรรมใผกรรมมัน แต่บ่าเดี่ยวก็ดี เพราะว่ามันบ่ปอรุนแรงเหมือนกู้เตื้อละ โดยก๋านตี้เฮาไปฉีดยูกฉีดยาป้องกั๋นไว้ อันเนี้ย เปิ้นหื้อไปเฮาก็ไป เหีย เปิ้นหื้อฉีดเฮาก็ฉีด จะไปดื้อ อย่างบางพ่องตี้เปิ้นว่า โอ้ เปิ้นบ่ฉีด ก็เปิ้นก็ฉีด เฮาก็ฉีดเป๋นล้านๆ เปิ้นทั่วโลกทั่วหยังเปิ้นฉีดหมด มันจะมาฉีดแล้วมันจะเป๋นต้านเฮาก็ อันนั้นก็กรรมใผกรรมมัน ก็ด้วยความเป๋นห่วงเน่อ วันนี้ขอหื้อทุกท่านมีความสุข และดังตี้ได้บอก ได้ประชาสัมพันธ์ ได้รณรงค์มาโดยตลอดว่า ทุกวันพระ ทุกวันศีล เฮาเป๋นชาวพุทธ และก็เป๋นก๋านตี้ความเป๋นระเบียบเรียบร้อย ตุ๊ลุงก็ได้รณรงค์หื้อญาติโยมศรัทธาเฮาเนี่ย ปากั๋นนุ่งขาวห่มขาว บ่ว่าจะอยู่บ้าน ว่าจะไปหั้นไปนี่ ว่าจะไปตี้ไหน วันพระวันศีล บ่ว่าจะเป๋นศีลใหญ่ศีลน้อย ก็ใค่ขอเจิญจวนรณรงค์ทุกท่าน นุ่งขาวห่มขาวกั๋น จะไปว่า โอ้ มันจะเปื้อน ไปกาดก็นุ่งขาว ไปหั้นก็นุ่งขาว มันเปื้อน มันเปื้อน มันก็ซักได้อยู่ เปื้อนมันซักได้ เป๋นก๋านตี้ย้ำเตือนเฮาตวย และก็เป๋นก๋านประกาศความบริสุทธิ์ผุดผ่อง ประกาศความเป๋นพุทธศาสนิกชน ก็ฝากไว้เน่อ นำไปพิจารณาผ่อ วันนี้เวลาก็ล่วงเลยเว้ยนักแก เนี่ย มันได้รอนะ ป๊อบแป๊บ ป๊อบแป๊บ ผ่านไป 20 กว่านาที เกือบจะกึ่งชั่วโมงละ ก็ก่อนตี้จะได้ฟังน้ำฟังธรรมกั๋นปอควรแก่เวลา ก็ขอเมตต๋าถวายความเคารพและตั๊กตายครูบาอาจ๋ารย์ต้านเจ้า และก็ญาติโยมศรัทธาตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ ตางหน้าจอ ขอเจริญปอนต้อนรับโยมปี้หนานจรัญ ปิยะจันทร์ เหรอ ปี้หนานล่า แห่งดอยซิว กราบสาธุครับตุ๊ลุง เจริญปอนเน่อ เจริญปอนคุณโยมอำพล ระตา สาธุครับตุ๊ลุง มาแล้วครับเน่อ สาธุ เจริญปอนต้อนรับ ขอถวายก๋านต้อนรับต้านเจ้า อาจ๋ารย์พระครูสิริวชิโรภาส ตุ๊เจ้าหลวงวัดป่าม่วงสันป่าฝ้าย นิคมอุตสาหกรรมละปูน สาธุ กราบไหว้สาครูบาในวัง สาธุ ไหว้สาเช่นกั๋นเน่อ แล้วก็มีโยมเพชร โยมเพชรก็ก่ำลังเข้ามาชม คุณโยมจรัญสุธา แม่โจ้ ดอยแต้นพระผาหลวง สาธุ เจริญปอนเน่อ เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ สาธุ เจริญปอนเหมือนกั๋นเน่อ โย โยมลักษณา เกตดี กราบไหว้สาเจ้า เจริญปอน คุณโยมสุปราณี รูมา จากม่วงเขียว สันก๋ำแปง เจริญปอน ต้อนฮับเหมือนกั๋นเน่อ ขอเจริญปอน ต้อนฮับโยมแม่จันดี วิสุทธินันท์ รัตนอุบาสิกา บ้านเจดีย์แม่ครัว กราบไหว้สาต้านพระครู สาธุ เจริญปอนโยมแม่เน่อ โยมแม่ครูเหรียญทอง จันที สาธุ สาธุ ไหว้สา เจริญปอน โยมปี้อัญชลี คำกิติ สาธุ เจริญปอนเน่อ โยมแม่จันเพ็ญ คำโปธา กราบไหว้สาเจ้าต้านพระครูเจ้า สาธุ เจริญปอนโยมแม่เน่อ ช่วงนี้โยมแม่เปิ้นก็เดินสายไปทำบุญสุนตาน ก็อนุโมทนาบุญตวยเน่อ กับโยมแม่จันเพ็ญ คำโปธา แต่จะใดก็จะไปลืมแวะมาในวังพ่องเน่อ เจริญปอน โยมพลอย ใจดี โยมพิมพ์ โยมพลอย โยมแม่แสงปน หื้อเบิด โยมพลอยจะมาเข้ามาทำบุญ ก็เจริญปอนต้อนฮับเน่อ เจริญปอนคุณโยมสุรัตน์ เสาคำ หรือว่าโยมตู่ วิเวกวนาราม สันทราย ถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระปลัดปิยะ ธรรมวโร ตุ๊เจ้าหลวงวัดป่างิ้ว กราบไหว้สาเจ้า ป่างิ้วมีเผาหลัวพระเจ้าก่อ เผากลางข่วงกัดนัด หากะม่วนบึ้งบึ้งนะ เก็บไม้ก๊ำ ไม้ก๊ำ ไม้อะหยังก่อ ไม้ก๊ำจะต๋า ไม้ก๊ำปี๋ใหม่อะ สุม เป๋นก๋านเผี้ยวไปตวย เจริญพรยายเพลิน เปื้อนเกษตร ก่ำลังเข้ามาติดต๋ามฮับชม ฮับฟัง แล้วก็มี ใผแหม เดี๋ยวก่อนเน่อ โยมเพชร มีโยมหยังแหม มันเหมือนของเฮาเพะ คุณโยมนวลสิริ โยมแม่นวลสิริ หินเขียว กราบไหว้สาเจ้า แล้วก็มีโยมนัท ตุ๊ปี้นัทดนัยกะ กะว่านัท อะหยังในภาษาอังกฤษ อ่านผิดสุมาอภัยเน่อ แล้วก็มีโยมจารุวรรณ ทองสุข กราบไหว้สาเจ้า เจริญปอน โยมแม่บัวเงิน บุญชัย ฟังอยู่เจ้า สาธุ อนุโมทนาเน่อ ก็มีตึงครูบาอาจ๋ารย์พระเจ้าพระสงฆ์หลายรูปหลายองค์ เข้ามาเป๋นเอฟซีก็มี มาติดต๋ามฮับฟัง ญาติโยมศรัทธาหลายท่านหลายคน ก็ขอกราบขอบพระคุณและอนุโมทนากับทุกท่านตวย ก็เวลาก็ไปโวยกึ่งชั่วโมงละ ก็ฟังน้ำฟังธรรมกั๋นก่อน ญาติโยมตี้เข้ามาติดต๋ามตางเฟซบุ๊กไลฟ์ ก็มีอันใดจะฝากฝัง หรือจะแนะนำก็คอมเมนต์เข้ามาได้เน่อ เจ็ดรายก๋านละ ตุ๊ลุงก็จะได้มาอ่านผ่อ แล้วจะได้ตอบไปตวย วันนี้มาฟังกั๋นต่อในเรื่องของฮูกฟ้าแมงคาน ผูกถ้วนตี้เจ็ด ต๋อนป๋ายละ ก็มาเถิงตี้ฮูกฟ้ากับรามะได้พักผ่อน ไปฝากต๋นฝากตั๋วเป๋นลูกศิษย์ของป้อฤๅษี ป้อฤๅษีก็ได้แนะนำหลักธรรม กำฮู้กำอู้ต่างๆ เป๋นข้อ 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 ตะวานี้ก็แนะนำไป อู้จ๋าไปได้ข้อสองข้อละ ตี้เปิ้นหื้อเลี้ยงงัว ตี้เปิ้นหื้อแบ่งข้าวแบ่งของ เป๋นสัดเป๋นส่วน ตุ๊ลุงก็ได้สรุปไป อธิบายไปเมื่อตะวาละ วันนี้ก็มาฟังกั๋นต่อว่ายังค้างแถมข้อนึ่ง ข้อตี้สาม เปิ้นจะแก้ไขหมายเถิงจาใด ก็นิมนต์และเจริญปอนเจิญทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องฮูกฟ้าแมงคาน ต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สา ธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่าตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคานลำดับก๋านมาแถมแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าถ่อมถ้าหนอดาฟังต่อไปไปหน้านี้แลนา ยามนั้นพระหน่อแก้วจึงถามแล้วยังปัญหาว่า ข้าแด่ป้อฤๅษีเป๋นเจ้า ขอจุ่งได้เมตต๋า ไขปัญหาถ้วนสามหื้อแก่สองเขือเจ้า หื้อฮู้ยังกองแห่งนักปราชญ์เจ้าแด่เต๊อะนา ตาปะโส ส่วนอันว่าพระฤๅษีต๋นมีไมตรีบ่แก้ว มีใจ๋ผ่องแผ้วเจยบาน จึงได้แก้ปัญหาถ้วนสามบ่เศร้าว่า ดูราปุตตาเหย ลูกเต้า จุ่งดักฟังเล่าหื้อดี แล้วจ๋ำไว้ในมโนตรายวิถีจิตหื้อมั่น มนต์ถ้วนสามนั้นหื้อมนต์น้ำส่วยหน้าและตบหัว แล้วเอาตั๋วเหาะสานขึ้นสู่อากาศ สยองยัวริญาติขึ้นสู่เมืองฟ้าลับต๋าวัน คนเต๋มตันบ่มีใผหันได้ อันนี้ไซร้นักปราชญ์เจ้าเตสนา ว่าอุทะกัง อันว่าน้ำนี้มีภาวะจาติอันใสสะอาด เป๋นตี้ผาถนาแห่งคนและสัตว์ตังหลาย จุผู้ล้างเปอะตมอันติดแปดก๋ายา บรรเตาเสียยังความหิวแต๊ไส้ หื้อจุ่มเย็นหนำนา อันธรรมดาผู้จักตั้งต๋นเป๋นคนดีเตี้ยงเต๊า ย่อมมีน้ำใจ๋บ่เศร้าบริสุทธิ์ ประดุจจะดังน้ำอันใส สะอาดบ่ได้ประมาท เป๋นคนมีกำจ๋าสุภาพ มีใจ๋เอิบอาบโดยเมตตาวิหารธรรม บ่กระตำยังปาปกรรมน้อยใหญ่ เป๋นผู้มักใฝ่แสวงหายังกุศลปุญญาบ่ขาด นัยยะนึ่งนักปราชญ์เจ้าหากแก้ไข ว่าปุคคละญิงจายผู้ใดในโลกใต้เตียนย่อมมีหน้าตี้ก๋านงานแห่งต๋น ในฐานะต๋นเป๋นป้อและแม่ ก็หื้อกระตำต๋ามหน้าตี้แต๊ อย่าหื้อได้เสียหาย ในฐานะเป๋นลูกญิงจาย ก็หื้อได้ฮู้จักหน้าตี้ของต๋นไว้ อย่าล่วงข้ามใจ๊ดีหลี เมื่อต๋นมีต๋ำแหน่งหน้าตี้แห่งครูบาอาจ๋ารย์ ก็หื้อกระตำก๋านหื้อถูกแม่นต๋ามแบบเบา ในฐานะลูกศิษย์เล่า ก็หื้อเคารพเจื้อฟังกำ แม่นกระตำราชกรรมแห่งเจ้าฟ้า ก็ปฏิบัติต๋ามหน้าตี้หื้อหมดใส ปุคคละผู้ใด มีหน้าตี้ต๋นใซ้ ก็จุ่งหื้อได้ปฏิบัติต๋ามหื้อดีงามผ่องแผ้ว จักกึ๊ดกระตำเยื่องใดแล้ว ก็หื้อเป๋นหิตา ส สุขะประโยชน์แก่คนและสัตว์ตังหลายเตี้ยงเต้า กำอันนักปราชญ์เจ้าว่าตบหัว แล้วเอาต๋นตั๋วขึ้นสู่อากาศ สยองยัวริญาติบังลับต๋าวัน คนมีอันนั้นบ่มีใผหันได้ ต้านกล่าวไว้เป๋นปริศนาปัญหาว่า เปื้อจักหื้อโยคาวจระเจ้าผู้ใคร่ป๊นเล่าจากโอฆะสงสาร หื้อได้บำเพ็งกรรมฐานภาวนา ถี่ถ้วนสมถะมี 40 ล้วน หื้อมันล้ำเปิงไป อนุสติหื้อได้เอาเป๋นวิสัยไป อย่าขาดกสินะ อย่าได้ประมาทลาสา อสุภะหื้อมันล้ำเปิงหา จะจองพรหมวิหารสี่ห้อง หื้อกอยผูกติดต๋าม อรูปนามธรรมมีห้อง หากเป๋นเครื่องยองงามใส อาหาระปฏิกูลสัญญา หื้อเข้าใจ๋แจ้งถี่ จตุธาตุวัฏฐานะตังสี่ หื้อมันล้ำเปิงหายังวิปัสสนาญาณ ถ้วนถี่ก็จักเป๋นนาบุญใหญ่ อวนจุ่งหมั่นพิจารณาผ่อดูยังอัตตาตั๋วต๋นอันประกอบด้วยขันธธาตุตังมวล แห่งตั๋วเก่า หากเต้าตกอยู่ในอำนาจแห่งอนิจจัง ทุกขัง อนัตตา บ่มีอันใดนาเตี้ยง มันกลับแผกผันเร็วไว บ่เป๋นไปต๋ามกำปรารถนาแห่งต๋นแต๊ไส้ หื้อมันร่ำเปิงไว้ก็หากจักได้ เป๋นคุณประโยชน์ได้ป๊นจากตุ๊กข์โต้ษตังมวลแลนา กันพระฤๅษีธรรมกล่าวแล้วยังปัญหาแก้วตังสามแล้วหนอ ตังสามแล้วสองหน่อแก้วก็บานใจ๋ นบไหว้พระฤๅษีใส่บ่เศร้า นบน้อมเกล้าวันตา แล้วก็อำลาพระฤๅษีไปแอ่วเล่นต๋ามนาตี ต้าน้ำต๋ามเถื่อนธรรมวังเย็น แอ่วต๋ามเมืองราเจตไลยพรหมแต่เล่า กันแอ่วไขว้แล้วเล่าก็ปิ๊กป๊อกคืนมา อยู่กับพระฤๅษีธรรมก็มีวันนั้นแล เตปิ อันว่าสองขาหนุ่มเนาหากได้อยู่ปฏิบัติฤๅษีเจ้า ตุ๊กค่ำเจ๊าเป๋นอาจิณ ส่วนพระฤๅษีก็บอกสอนยังศาสตร์ศิลป์ตังมวลแก่หน่อตัสปน เจ้าฟ้ากับเสนาหน่อลาบ่ได้ปกงำ บอกตังมนต์ยำวิเศษ ศาสตราเปตของวิเศษ ดาบกัญไชยตังของเตียมใจ๋เกือกแก้วแก่เจ้าผ่องแผ้วผู้บาน แล้วและเสนาหารรามฟ้า ส่วนสองหน่อลาก็อยู่บำเริญพระฤๅษีครบ 3 เดือนดี เมียนไขว้สองแก้วหน่อไทยก็อำลาเปื้อจักไปแสวงหานางพรหมจารีก็มีแลนา ในกาละนั้นส่วนอันว่าพระฤๅษีก็จ๋ากำดีตอบถ้อยว่า ตาตะ ดูกราลูกน้อยตังสอง อันว่านางบัวตองพรหมจารีนั้นเป๋นเจื้อจั๊นกษัตรายศใหญ่ อันต๋นพระเงาไท้ตะไลพรหม กันว่าเจ้าผารมใคร่ปะหัน หื้อปากั๋นไปอยู่ท่าบนดอย แล้วไปกับหมู่ข้าน้อย อันส่งใบกล้วยใบตองเจ้าก้อยหากอง ไปกับหมู่สาวก็หากจักได้หันพรหมจารีจะแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคานผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ ด้วยเวลาจ๋ำกัดเนาะ เหลือเวลาแถมน้อยเดียวจะหมดเวลา ตุ๊ลุงก็ขอป๋งวางไว้เต้าอี้ก่อน ในเรื่องของฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังผูกถ้วนตี้เจ็ด ก็จบปริปุณณังไป ขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าและญาติโยมศรัทธาเนาะ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง หลายวัดหลายวา ยามเจ๊ามา เปิ้นก็จะเปิดหอกระจายข่าวในวัด หรือว่าหอกระจายข่าว หรือว่าบางหมู่บ้านเปิ้นก็เปิดออกเสียงต๋ามสาย ญาติโยมอย่างวัดนี่เปิดไว้หั้นน่ะ พระเจ้าพระสงฆ์ก็กวาดขี้เยี่ยขี้ก๋ง ทำบุญทำงานไป ฟังไปตวย ญาติโยมมาวัดมาวาก็ได้ฟังไปตวย นี่ครูบาอาจ๋ารย์เปิ้นแจ้งมา หลายวัดหลายวา โอ้ เปิดต้านพระครูในวัดหั้นน่ะ หอกระจายข่าวในวัด ก็ได้ประโยชน์หลายอย่าง พระเจ้าพระสงฆ์ก็ได้ฟัง ลูกพระลูกเณรก็ได้ฟัง ญาติโยมก็ได้ฟัง หรือป้อแก่ป้อแคว่นหลายบ้านหลายจอง แจ้งเจ๊ามาเปิ้นก็เปิดหื้อญาติโยมได้ฟังน้ำฟังธรรมกั๋นตวย ก็ต้องขออนุโมทนา ขอบคุณกับทุกท่านเนาะ ก็จ้วยกั๋นเผยแผ่ธรรมะกำสอน สิ่งดีๆ หื้อกับญาติโยมศรัทธา เปื้อตี้จะได้นำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เก็บแกะก้อนไก๊ เอาสาระเอาประโยชนะไป อย่างในต๋อนป๋ายของผูกตี้เจ็ด พระฤๅษีก็ได้แก้ปริศนาธรรมข้อตี้สาม หื้อกับโพธิสัตว์เจ้าฮูกฟ้ากับรามะ ตี้เปิ้นบอกอันตี้สาม ตี้เปิ้นบอกว่า หื้อหมั่นส่วยหน้าตบหัว หื้อมนต์น้ำส่วยหน้าตบหัว แล้วก็หื้อเอาตั๋วเหาะซานขึ้นสู่อากาศ อันนี้เป๋นกำเปรียบเทียบ เป๋นกำเปรียบเทียบ เป๋นกำเปรียบเปรยหื้อเฮาได้ปฏิบัติก็คือ หื้อหมั่นคนตี้มีแต่ละท่านแต่ละคน บ่ว่าจะเป๋นตุ๊เจ้าพระเณร บ่ว่าจะเป๋นญาติโยมศรัทธา อุบาสกอุบาสิกา ทุกคนแต่ละท่านแต่ละคนก็มีหน้าตี้ หน้าตี้เป๋นป้อ หน้าตี้เป๋นแม่ หน้าตี้เป๋นลูกเป๋นเต้า หน้าตี้เป๋นลูกศิษย์ลูกหา หน้าตี้เป๋นครูบาอาจ๋ารย์ ข้าราชก๋าน ทหาร ตำรวจ ป้อแก่ ป้อแคว่น หมู่นี้ หน้าตี้ของใผของมัน เปิ้นบอกว่าก๋านปฏิบัติหน้าตี้ หื้อฮู้หน้าตี้ของใผของมัน เฮามีหน้าตี้อะหยังพ่อง งานตี้เฮาจะต้องทำมีอะหยังพ่อง เฮาก็ปฏิบัติหน้าตี้ของเฮาหื้อดีตี้สุด แล้วก็ปฏิบัติแล้วก็หมั่นแสวงหาวิชาความฮู้ ข้อคิดต่างๆ ตี้มันดี เอามาใจ๊ต๋ามแนวของครูบาอาจ๋ารย์ เอามาปฏิบัติ เฮาเป๋นป้อก็ปฏิบัติหน้าตี้ป้อ เป๋นแม่ก็ปฏิบัติหน้าตี้แม่ เป๋นลูกเป๋นเต้าก็ปฏิบัติหน้าตี้ลูกเต้า เป๋นลูกศิษย์ลูกหาก็ปฏิบัติหน้าตี้ลูกศิษย์ลูกหา เป๋นครูบาอาจ๋ารย์หรือเป๋นอันใด อู้ง่ายๆ ก็คือหน้าตี้ของใผของมัน อยู่ตวยกั๋น ฮักกั๋น แปงกั๋น ดูแลกั๋นไป อันนี้เปิ้นฮ้องว่าหื้อหมั่นแสวงหา แล้วก็แหมอันนึ่งก็คือ พินิจพิจารณากรรมฐาน หมั่นทำบุญสุนตาน สวดโยโกฮ้อง วิเคราะห์เถิงตั๋วเก่า โดยเฉพาะสมถกรรมฐาน วิปัสสนากรรมฐาน เพ่งกสิณ อย่างครูบาอาจ๋ารย์แต่ก่อนเปิ้นเพ่งตะวันพ่อง เพ่งไฟพ่อง เพ่งนั้นเพ่งนี้เนี่ย ก็เปื้อตี้จะขับเอาซึ่งสิ่งต่างๆ อันมีกิเลสตัณหา ตี้มันพอกมันพูนในต๋นในตั๋วเฮาเนี่ย หื้อมันเบามันบางลง หื้อมันบ่ลายไป แม้แต่ไปเพ่งพินิจผ่อซากศพ เพ่งอันนั้นเพ่งอันนี้ต่างๆ ต๋ามสายตี้ครูบาอาจ๋ารย์เปิ้นปฏิบัติ นั่งสมาธิวิปัสสนา ผ่อจิตผ่อใจ๋ตั๋วเก่าไป อันเนี้ยเปิ้นหื้อหมั่นปฏิบัติ เมื่อเฮาปฏิบัติได้เช่นนี้ จิตใจ๋เฮาก็จะเบิกบานแจ่มใส จะหมดเสียซึ่งกิเลส ความโลภ ความโกรธ ความหลงต่างๆ ก็จะก้อยๆ เบาบาง แล้วก็หมดไป เมื่อสิ่งเหล่านี้บ่มีในจิตในใจ๋เฮา จิตใจ๋เฮาก็จะเบิกบานแจ่มใส กึ๊ดอันใดก็คล่องแคล่ว ปรารถนาอันใดก็ได้ แล้วก็ตั๋วเฮาก็จะเบาหวิว เพราะเฮาบ่แบก เฮาบ่ได้เอาหยังสิ่งต่างๆ เหล่านั้นมาไว้ โลภ โกรธ หลง กามะตัณหา ราคะ ภวะตัณหา วิภวะตัณหา นี่ก็จะบ่มี ดังนั้นก็ฝากไว้กับทุกท่านเน่อ ก็ติดต๋ามฟังไป เดี๋ยววันพูกก็จะขึ้นสู่ยังผูกตี้ 8 ซึ่งธรรมเรื่องนี้มีตึงหมดกั๋น 14 ผูกนะ ก็ติดต๋ามฟังกั๋นไป ด้วยเวลาจ๋ำกัดเหลือเวลาแถมหน้อย ก็เดี๋ยวจะได้ปะได้ปบกับปี้น้องศรัทธาตังหน้าไมค์ ก่อนตี้จะไปหน้าไมค์ก็ขออนุโมทนาประชาสัมพันธ์เจิญจวนป้อออกแม่ออกศรัทธา ตลอดจ๋นเมตต๋าครูบาอาจ๋ารย์เน่อ จุวัดจุวา ตุ๊เจ้าพระเณรเฮาตวยตี้เข้ามาชม ก็ด้วยตางวัดวังสิงห์คำ จะได้ดำเนินก๋านก่อสร้างห้องปลดทุกข์ ห้องสุขาวดี ปลดทุกข์แล้วก็มีความสุข นั่นก็คือห้องน้ำ ห้องสุขา ซึ่งอันเก่าก็ชำรุดทรุดโทรมไป อาตมาภาพเกล้ากระผมก็เลยมากึ๊ดว่า โอ้ ปัจจุบันนี้ตี้นอนยังบ่สำคัญเต้าห้องน้ำ นอนนี่นอนไหนก็ได้ นอนในรถก็ได้ นอนต๋ามศาลาก็ได้ สาดผืนหมอนใบนอนสบาย แต่ห้องน้ำห้องสุขานี่ ถ้ามันบ่สะอาด ก็ดูกะไรอยู่ อันตี้ใจ๊ทุกวันนี้ก็เมิน 20 กว่าปี๋ละ เจ้ามูลศรัทธาเก๊าตี้เปิ้นแป๋งเก๊าเหง้าเปิ้นก็ปอเมือหมดละ ก็เลยว่า เออ ใค่แป๋งใหม่ หื้อมันเป๋นมาตรฐานสากล กำว่ามาตรฐานสากลก็คือมีห้องน้ำของผู้พิการ เผื่อญาติโยมตี้เปิ้นมาวัดมาวา นั่งรถเข็นนั่งหยังมาก็ได้เข้าสะดวกสบาย แยกเป๋นสัดเป๋นส่วน เพราะบ่าเดี่ยวนี้สุขอนามัยเป๋นสิ่งสำคัญ ดังนั้นก็เลยมีความดำริตี้จะสร้างขึ้นมาใหม่ ก็มีประมาณ ดูสถานตี้ก็จะได้ประมาณ 10 ห้อง หรือบ่เกิน 15 ห้อง ถ้าสถานตี้มันบ่กว้าง โดยวัสดุอุปกรณ์อย่างดีหน้อย ตี้เฮาสร้างอย่างตี้ตุ๊ลุงบอก ไหนๆ เฮาสร้างแล้วก็สร้างมันดีๆ งามๆ ดังนั้นต้านผู้ใดมีจิตเจตนาอยากจะร่วมสร้างห้องปลดทุกข์ เพื่อความหมดตุ๊กข์ หมดโศก หมดโรค หมดภัย อยู่ดีมีสุข อายุมั่นขวัญยืน ถ้าจะฮับเป๋นห้อง ตางตุ๊เจ้าได้ประสานสอบถามวัสดุอุปกรณ์ตางจ้างก็จะตกห้องนึ่งประมาณ 50,000 บาท โอ้ หยังมาแปง ก็อย่างตี้บอกไป บ่าเดี่ยวนี้อะหยังก็ขึ้น ราคามันขึ้นหมด เหล็กก็แปง ปูนก็ขึ้น แม้กระทั่งสุมาเต๊อะ ชักโครกหรือโถส้วมบ่ได้เนี่ย เฮาใจ๊อย่างดีเนาะก็เกือบหมื่น หรือเป๋นหมื่นป๋าย 20,000 ก็มี อันนี้ก็แป๋งหื้อมันดีๆ ก็เจิญจวน ใผตี้ฮับเป๋นห้อง ตางวัดก็จะจดจ๋านจารึกจื้อ เป๋นห้องติดหน้าห้อง เป๋นห้อง เป๋นห้อง ห้องนั้นคนนั้นสร้างไว้เนี่ย เป๋นอนุสรณ์ เป๋นตี้ระลึก หรือจะไห้จะฮอมต๋ามกุศลและจิตเจตนาศรัทธา เต้าใดก็ต๋ามใจ๋เนาะ ร่วมกั๋นสรรสร้างไป มันก็ตึงแล้ว เหมือนอย่างปลวกน่ะ คนนั้นหน่อย คนนี้หน่อย จ้วยกั๋นสร้างไป ก็น้อมเจิญจวนทุกท่านตวย ขอบคุณอนุโมทนาบุญกับญาติธรรมญาติโยมเนาะ ตุ๊ลุงได้ประกาศไปตางจากคลื่น 104 เฮานี่ก็ดี จากคลื่น 96 ก็ต๋าม หลายคลื่นตี้ได้ฟัง แล้วก็ครูบาอาจ๋ารย์ญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ ก็ได้เข้ามาร่วมโมทนาบุญตวย ขอบคุณคุณโยมสุธนี นวลศรี บ้านดอนแก้ว สารภี ร่วมโมทนาบุญมา 200 บาท ป้อขาว แม่คำสุข ชุ่มพระวงศ์ บ้านอุโมงค์ ละปูน 500 บาท โยมปี้วาสนา สมสวย จิ่วแล ดอยสะเก็ด ร่วมโมทนาบุญฝากมา 300 บาท แม่ยวงคำ ปัญญาชมพู แม่เฮีย 300 บาท โยมแม่มุกดา วิไลพันธ์ ร่วมทำบุญ 500 บาท คุณโยมสุวรรณ อินใหญ่ คุณโยมณัฐวุฒิ อินใหญ่ ร่วมทำบุญ 1,000 บาท คุณโยมนิรวรรณ หมื่นเที่ยง บ้านต้อ บ้านต้อเมืองลัง 100 บาท โยมป้อประพันธ์ แม่อำภา ทาอุโมงค์ เจตวัน หนองหมู 500 บาท โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมทำบุญ 5,000 บาท โยมแม่ปราณี พยัคฆ์ไคหพล บ้านหนองแต้น สันป่าตอง ร่วมทำบุญ 10,000 บาท โยมแม่สุภา อุปนันท์ หนองหาน สันทราย 300 บาท คุณโยมพานี โชติจินดามณี อู่ศรีรัตน์ยนต์ หนองควาย หางดง 1,000 บาท โยมแม่แสงจันทร์ ชัยทิพย์ 500 บาท แม่อำพันธ์ แตงโสภา 500 บาท โยมป้อรัฐ แม่ศรีนวล ชัยทองคำ ต้าแม่อิ 500 บาท แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ 200 บาท ร้านนาชากาแฟ หน้าศาลปกครองเจียงใหม่ 300 บาท โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพจัดสร้างเป๋นจ๋ำนวนสองห้อง ห้องตี้นึ่ง อุทิศกัลปนาผลหื้อดวงจิตวิญญาณของป้ออุ๊ยสิงห์คำ ใจ๋แก้ว ห้องตี้สอง น้อมถวายอุทิศบุญกุศลหื้อแม่อุ๊ยหม่อนสุ ใจ๋แก้ว ซึ่งเป๋นปิตามารดาป้อแม่ รวมสองห้องเป๋นเงิน 100,000 บาทถ้วน ตุ๊ลุงในวังอาตมาภาพ จวนเปิ้นตั๋วเก่าก็ต้องแป๋งตวย ตุ๊ลุงก็ฮับเป๋นเจ้าภาพนึ่งห้อง ตานไว้ไปหน้า ตานหื้อปิตามารดาป้อแม่ตวย เป๋นจ๋ำนวนเงิน 50,000 บาท ถ้าเป๋นห้องต๋อนนี้ได้สามห้อง ถ้าเฮาแป๋ง 10 ห้อง ค้างแหมเจ็ดห้องเน่อ ร่วมกั๋นสรรสร้างไป โยมแม่จันทร์เพ็ญ คำโพธาตวยเน่อ โยมแม่เขาร่วมสร้างห้องน้ำ เปิ้นแจ้งเข้ามาเลย 1,000 บาท สาธุ อนุโมทนาบุญกับแม่ตวยเน่อ ก็จ้วยกั๋นไปคนละเล็กคนละน้อยเนาะ สร้างหั้นสร้างนี่ไป ฝากบุญกุศลไว้ ใผจะร่วมบุญกุศลไปก็เจริญปอน นี่โยมแม่จันทร์เพ็ญเปิ้นแจ้งมาตางเฟซบุ๊กไลฟ์ โยมแม่ขอร่วมทำบุญห้องน้ำ 1,000 บาท ในส่วนปี้น้องศรัทธาวัดวังสิงห์คำเฮาตี้ฟังอยู่นี่ก็ดีเน่อ จะฮ่วมโมทนาบุญก็ฮ่วม ตุ๊ลุงบ่ได้บังคับใผ บ่ว่าศรัทธาวังสิงห์คำ บ่ว่าตังนอก บ่ว่าตังปาง แล้วแต่บุญ ผู้มีบุญตี้จะสร้างได้ ได้ยินแล้วฮอมก็ต๋าม ใค่ฮอมก็ต๋าม บ่ฮอมก็บ่เป๋นหยัง สุดแล้วแต่ ตุ๊ลุงบอกไปแล้วว่าเฮาบ่ได้บังคับเนาะ ต๋ามจิตเจตนาศรัทธา แป๋งไว้ก็บ่ได้เอาไปตี้ไหน ก็ฝากบุญกุศลเอาบุญ นั่นก็เจิญจวนตวย เวลาใก้จะหมดแล้วเนาะ ก็จะได้อู้ได้จ๋า เหลือเวลา 5 นาทีสุดท้าย จะได้ตั๊กตายตังบ้านตังจองเน่อ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงตังหน้าไมค์ก็เข้ามาได้ 081 783 6540 081 783 6540 โอ้ วันนี้แม่นางบ่มาวัดกะ อยู่วัดกะว่าอยู่ไหน อยู่ไหน เออ เออ สาธุ อนุโมทนาบุญ บุญฮักษา เอาละค่ะ เจริญปอน แม่ครูเหรียญทอง อ้าว ไปวัดกะ เดี๋ยว เจ้า อันนี้จะไปวัดนะ เอ้า แม่ครูเจ๊ฟังจำลองไปตั้งหลายวันแล้ว เปิ้นบ่อ่านเนาะ บึดไปแล้วจะโอนเงินหื้อเจ้า กี่ล้าน มันลืม เดี๋ยวจะเขียน ถูกลืมแต๊ๆ นะแม่ครูนี่นะ อัน ทุกรายการน่ะ เห็นแหละ ก็บุคคลที่โลกไม่ลืมโลย บุคคลที่โลกลืม โลกไม่ลืม บ่ใจ้ อันมันจะบ่ได้ทวงไง เต้าใดก่อ เอาเลย 1,000 บาทเจ้า เออ ถ้าฮอมละ เจตังนงไปตาง 96 นะเจ้า บุญจันทร์บุญจะโอนเงินให้นะเจ้า สาธุ สาธุ ขอบคุณ อนุโมทนา น้อยจ๋อยเนอะ น้อยจ๋อยเนอะ เออ บ่ต้องน้อยจ๋อยอะ ได้ประกาศขึ้นประเดี๋ยวนี้ สาธุ ขอบคุณนางสาวเหรียญทองจันที แม่ครูเหรียญทองจันที ร่วมโมทนาบุญอีก 1,000 บาท สาธุ อนุโมทนาบุญ อ้าว เจริญปอน ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้าทุกวัดทุกวาเน่อ นับศีลนับบุญโตย ศรัทธาวัดวังสิงห์คำโตยเน่อ ร่วมทำบุญกับต้านพระครูเน่อ ดีงาม ดีงามกับวัดกับวา เอาดีแล้วต้านเป๋นนักพัฒนา เปิ้นจะได้เอาไปไหน เอาปลดทุกข์ เอามีทุกข์ เอาเข้าห้องน้ำ ก็ปลดทุกข์เน่อ จ้วยกั๋นเน่อครับ ไหว้สา สาธุ ให้ก๋ำลังใจ๋ต้านพระครูเน่อ ไหว้สาครับ วันนี้วันพระ สาธุ พระติชา พระติชาอยู่ในวิหาร เออ โทรมาได้ เออ นั่นตี้ลงมาในห้องเนี่ยนะ มาฟังแล้วเน่อเจ้า เอ็นเนาะ เออ นะครับ สาธุ ไหว้สาครับ อนุโมทนา ไหว้สา ขอบคุณกะโยมป้อเลี้ยงนะ โอ้โห เป๋นห่วงกั๋น ก็อยู่ไก๋ อยู่ไก๋ บ่ใจ้ไก๋นะ เปิ้นไปปฏิบัติงาน แต่ใจ๋อยู่ใก้ ขอบคุณอนุโมทนาบุญตวย เป๋นกู้บุญบารมี สร้างบารมีธรรมร่วมกั๋นไป ขอบคุณแหมกำเน่อ กับโยมแม่ครูเหรียญทองจันที แม่ครูว่าน้อยจ๋อย ประกาศแจ้งไปก็สุมาเต๊อะ เตื้อมันก็ลืมเนาะ เตื้อก็จดไว้ติ่ง เออ เปื้อลืม เพราะว่าฮับแล้ว แล้วก็ต้องเอามาลงบัญชีตังหมดตังมวล ก็ใผจะฮ่วมบุญกุศลตวยก็เจริญปอนเน่อ อยู่บนวิหารก็ดี อยู่ลุ่มก็ดี ศรัทธาวัดวังสิงห์เขามาฟังเน่อ ผ่อบ้านเปิ้น เปิ้นฮอมกั๋น คน 500 คน 1,000 2,000 สุมาเต๊อะ เปิ้นจะหาได้มาใจ๊นะ หมู่เฮาเนี่ยใจ๊ ก็จ้วยกั๋นเน่อ บ่ใจ้ของตุ๊ลุงคนเดียว อย่างป้อเลี้ยงว่าตะเกียะ แป๋งไว้หื้อ ต๋ายก็บ่ได้ไปตวย เออ เป๋นผู้สมเฝ้าทรัพย์นี่แหมต่างหาก แจ้งมาค่ำมาเป๋นเปรตเป๋นผีเตียวแวดวัดนี่ อันใดก็ดีแป๋ง ป่าเหี้ยวก็ตุ๊หลวง วัดก็ตุ๊หลวง ดีบ่ดีก็ด่าตุ๊หลวงเนี่ย มีสะปะสะปัน สร้างกั๋นไป บารมีธรรมจะเกิดขึ้นก็ด้วยความอดทน ตุ๊ลุงบ่ถือใผอะ บอกแล้วเนาะ อย่างเฮาแนะนำว่าน่ะ ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา คะแนนใส่เฮา ศีลธรรมเตี้ยงมั่น กึ๊ดไป แป๋งไป ปี๋หน้าก็จะ 60 ละ เถิงฮู้ บ่เถิงบ่ฮู้ เหมือนมีลมอยู่ก็แป๋งไป เออ สร้างพัฒนาไป ต๋ายไปก็ฝากจื้อเสียงเรียงนามไว้ เป๋นคนนี่เขาตึงแจ้งอยู่โล ต๋ายปู๊นเขาจะกึ๊ดฮอดหา โอ้ กึ๊ดฮอดสมัยพระครู กึ๊ดฮอดสมัยตุ๊เสริฐแป๋งโล เป๋นคนนี่บึดมานึ่ง ว่าอย่างนึ่ง บึดมานึ่ง ว่าอย่างนึ่ง จับใจ๋แฮ้ง บ่แน่นใจ๋กา จับใจ๋ครูบา บ่แน่นใจ๋พระน้อย เปิ้นว่า จะหื้อมันถูกใจ๋หมดก็เป๋นไปบ่ได้ นะ ตุ๊ลุงก็บ่เอาหมู่นี้มากึ๊ด อันเฮาจะสร้างก็สร้างไป เต้าตี้ภูมิปัญญาเฮาจะมีเน่อ เอาละ วันนี้เวลาหมด หมดเวลา ก็เดี๋ยวก็จะได้ขึ้นวิหารตานข้าวหลามข้าวจี่ข้าวดอย แต่วัดแต่ละวา บางท่านก็แม่ครูเหรียญทองก่ำลังจะไปวัดอยู่หั้น ขอบคุณทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังรายการนี้โดยดีมาตลอด วันนี้เวลาหมด หมดเวลา ก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าญาติโยมศรัทธาไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ